హలో ఎవ్రీవన్, అందరికీ నమస్తే. ఎలా ఉన్నారంతా? నేనైతే చాలా బాగున్నాను. మీరంతా కూడా చాలా బాగున్నారని నేను అనుకుంటున్నాను. నా ఛానల్ని లైక్ చేస్తూ సబ్స్క్రైబ్ చేసిన వాళ్ళందరికీ చాలా థ్యాంక్ యూ. మా ఇంట్లో డిష్ వాషర్ యూజ్ చేస్తున్నాను నేను. 2.5 years నుంచి యూజ్ చేస్తాను. నన్ను చాలామంది డిష్ వాషర్ గురించి రివ్యూస్ అడిగారు, ఆనెస్ట్ రివ్యూస్. ఆనెస్ట్ ఏం చెప్పాలంటే, మీరు డిష్ వాషర్ తీసుకునేటట్టయితే కనుక కిచెన్లో పెట్టుకునే పాసిబిలిటీ ఉంటే మాత్రమే డిష్ వాషర్ తీసుకోండి, లేదంటే మాత్రం వద్దు. ఎందుకంటే కిచెన్లో మీకు పాసిబిలిటీ అంటే కిచెన్ ర్యాక్ కింద మోడ్యులర్గా కింద పెట్టేసేలాగా ఉంటుంది. డ్రైన్ హోసు, వాటర్ ఇన్లెట్ హోసు ఇవన్నీ ఉంటేనే మీకు చాలా ఈజీగా ఉంటుంది. లేదని వేరే చోట అంటే వాళ్ళు కొనుక్కున్నారు వీళ్ళు కొనుక్కున్నారు అని చెప్పేసి మీరు డిష్ వాషర్ తీసుకుని వచ్చిన తర్వాత అది పెట్టుకోవడానికి లేకపోతే అది వేరే ప్లేస్లో పెట్టుకుంటే మాత్రం చాలా ఇబ్బంది. నేను ఈ ఇంట్లోకి వచ్చిన తర్వాత మాకు మెయిడ్ ప్రాబ్లం అయింది. అంటే కోవిడ్ టైంలో వచ్చాం అనమాట ఇది ఈ ఇంట్లోకి. సో మెయిడ్ అది లేక కొంచెం ఇబ్బందిగా ఉండడం వలన డిష్ వాషర్ ఆప్షన్ వెతుక్కోవాల్సి వచ్చింది నేను. సో డిష్ వాషర్ ఎలా ఉంది ఏంటి అని అన్నది నాకు నా ఫ్రెండ్ ద్వారా తెలిసింది, నేను చూశాను కూడా. సో సర్లే తీసుకుని చూద్దామని చెప్పి తీసుకుని వచ్చేసాం. కానీ ఈ కిచెన్లో మాత్రం నేను ర్యాక్ అయితే చేయించలేదు. దాని గురించి దీన్ని ఏం చేయవలసి వస్తుంది, వాష్ ఏరియాలో పెట్టించాల్సి వచ్చిన. వాష్ ఏరియాలో పెట్టడం వలన అదేమైంది, గిన్నెలు ఎప్పుడైతే అవుతాయో సింక్ నిండా పెట్టుకుని కూర్చోలేం కదా, వెంటనే తీసుకెళ్ళి టబ్ నిండా వేసి వెంటనే మళ్ళీ దాంట్లో పెట్టాలి. పెట్టడం తీసుకురావటం చాలా ఇబ్బంది. అదే మీకు కిచెన్లో మాత్రమే ఉంటే కనుక అది చాలా ఈజీగా ఉంటుంది. ఇంకా మీకు అసలు సింక్లో గిన్నెలు అలా ఉన్నట్టే ఉండదు, ఈజీగా ఉంటుంది అనమాట. ఇది ఒక్కటి మెయిన్ రీజను. 2, ఇంకా చాలామంది ఇండియన్ కిచెన్ అంటే ఇండియన్ కుకింగ్ వేరేలా ఉంటుంది కదా, గిన్నెలు అవన్నీ అందులో వేయచ్చా లేదా, ఇలాంటివన్నీ చాలా వీడియోస్ కొనాలనుకునే వాళ్ళు చూసే ఉంటారు. నేను కూడా ఆనెస్ట్లీ చెప్తున్నాను, స్టెయిన్లెస్ స్టీల్ కుకింగ్ ఎలాగా మనం హెల్దీ కుకింగ్ దాంట్లోకి మారిపోతున్నాం. దెన్ హెల్దీ కుకింగ్ దాంట్లో స్టెయిన్లెస్ స్టీల్ కుకింగ్ వేర్లోకి మారిపోయినప్పుడు మీరు ఆటోమేటిక్గా డిష్ వాషర్ సేఫ్ అనమాట. మీకు మ్యాక్సిమం ట్రైప్లే అయితే కనుక అడగంటే ఛాన్సే ఉండదు. అడగంటకపోతే కనుక మీకు ప్లేట్లో అన్నం తిన్నాక అన్నంలో ప్లేట్లో ఏముంటుంది, ఇంకేం ఉండదు కదా, నీట్గానే ఉంటుంది. మీరు వెంటనే డిష్ వాషర్లో పెట్టేస్తే అది అసలు క్లీన్గా వాష్ చేసేస్తుంది అనమాట. అలాగే గిన్నెల్లో వండుకున్న కూరలు అవన్నీ కూడా ఈజీగా వదిలేస్తాను. నేనైతే పెట్టి చూపిస్తాను మీకు. ఇంకోటి ఏంటంటే, మీరు డిష్ వాషర్లో లో గ్రేడ్ ప్లాస్టిక్ వేయకూడదు అండ్ స్టెయిన్లెస్ స్టీల్ మాత్రమే వేయాలి. ఐరన్, కాస్ట్ ఐరన్ కానీ, ఐరన్ కానీ, డైకాస్ట్ ఐరన్ కానీ, ఇంకా ఏంటంటారు హార్డ్ అనడైజ్డ్ కానీ, హార్డ్ అనడైజ్డ్ కుక్కర్లు అవి వస్తాయి కదా, కడాయిలు అవి అండ్ వుడ్ వేయకూడదు, లో గ్రేడ్ ప్లాస్టిక్ వేయకూడదు అని చెప్పాను కదా. ఇవన్నీ అల్యూమినియం అస్సలు వేయకూడదు. అల్యూమినియం వేస్తే కనుక ఇత్తడి కూడా వేయకూడదు. అంటే మెటల్స్, స్టెయిన్లెస్ స్టీల్ తప్ప వేరే మెటల్స్ ఏమీ వేయకూడదు అనమాట. వేరే ఏ మెటల్స్ వేసినా అవి కలర్ చేంజ్ అయిపోయే ఛాన్స్ ఉంటుంది. మనం డిష్ వాషర్లో వేసే డిటర్జెంట్ ఉంటుంది కదా, పౌడర్ అనగా ట్యాబ్లెట్స్ అనగా, వాటి వల్ల ఈ మెటల్కి వేరే కలర్ అండ్ ఎక్కువ హై టెంపరేచర్లో వాష్ అవుతాయి అన్నమాట. కోవిడ్లో తీసుకున్నది కూడా మెయిన్ రీజన్ అదే. గిన్నెలకి ఆబ్వియస్లీ మనం డిస్ఇన్ఫెక్ట్ అయ్యి క్లీన్ అయ్యి వస్తుంటే ఎందుకు వెయిట్ చేయాలి అని అనిపించి అందుకు కొంత కారణంగా తీసుకున్నాం మేము డిష్ వాషర్. ఇంకోటి ఏంటంటే, ఇంకెప్పుడు గిన్నెలు మెరుస్తూ ఉంటాయి. నాకు కొంచెం ఓసిడి ప్రాబ్లము. కిచెన్లో గిన్నెలు చుక్కలు కనబడితే తుడుచుకోవాలి, అలా లేకుండా దీంట్లో మీకు తుడుచుకునే పని లేకుండా నీట్గా ఇవి వస్తాయి అన్నమాట. ఇవన్నీ వేయకుండా ఓన్లీ స్టెయిన్లెస్ స్టీల్, గ్లాస్ వేయచ్చు. క్రోకరీ మాత్రం సూపర్గా వదులుతుంది, క్రోకరీ అంతా వేయచ్చు. మెలమైన్ వేయకూడదు. మెలమైన్ వేస్తే మళ్ళీ అవి పాడైపోయే ఛాన్స్ ఉంటుంది. లో గ్రేడ్ ప్లాస్టిక్ ఎందుకు వేయకూడదంటే, అది నేను 1-2 బాటిల్స్ అంటే కెచప్ బాటిల్స్ అవి వస్తాయి కదా, అదొకసారి తెలియక వేసాను, ష్రింక్ అయిపోయినాయి అనమాట. హై టెంపరేచర్లో పెడితే కనుక ఇంటెన్సివ్ ఉంటుంది కదా, అందులో వేస్తే కనుక అది ఎక్కువ టెంపరేచర్లో వాష్ చేస్తుంది గిన్నెల్ని. అది మీకు ఏవైతే మీరు వేస్తారో అది దాన్ని బర్న్ చేసేసే ఛాన్స్ ఉంటుంది అనమాట. సో అందుకని ప్లాస్టిక్స్ వేయకూడదు. మిగతావన్నీ మాత్రం చాలా నీట్గా వదిలిపోతాయి. గ్లాస్ కానీ క్రోకరీ కానీ అయితే మాత్రం ఎక్సలెంట్ అనమాట. రండి చూదురు కానీ.
ముందు ఇంట్లో ఉండేది కాదు మెషిను, బయట పెట్టించాను అనమాట వాష్ ఏరియాలో. ఇప్పుడు ఇంట్లో పెట్టించాను. ఈ వాల్ అంతా కూడా టైల్ వేరే ఉండేది. మీరు నా వీడియోస్ ముందు చూసుంటే కనుక కనిపెట్టగలుగుతారు. ఇది కొంచెం వేరియేషన్ ఉన్నా కానీ టైల్స్ కొంచెం మ్యాచింగ్ సిమిలర్గా ఉన్నాయి, దొరికినాయి. సేమ్ అయితే దొరకలేదు ఇలాంటి టైల్స్. సో కష్టమైన ఇంకా బయటకు వెళ్ళే కన్నా ఇక్కడ జైపూర్లో చాలా ఎక్కువగా ఉంటుంది కదా. సో దాని గురించి వాష్ ఏరియాలో పట్టుకెళ్ళి తీసుకొచ్చి ఇదో పెద్ద తలకాయ నొప్పిగా ఉంది అనేసి కష్టమైనా సరే లోపల పెట్టించేద్దాం అని చెప్పి గోడ పగలగొట్టించి మరీ పెట్టించేసాం అనమాట. ఈ బాక్స్ కూడా ముందు చేపించినదే, తర్వాత ఇలా పెట్టించాం అనమాట. ఇది ఎక్స్ట్రాగా ఈ పెట్టించాల్సి వచ్చింది. ఇక్కడి నుంచి కట్ చేసి ఇది ఇలా పెట్టించాను. కింద నుంచేమో ఇలా హోల్ చేసి ఇలా లోపలికి దాని కింద నుంచి వెనకాల నుంచి డ్రైనేజ్ అనమాట. ఇది ఎల్జీ 14 ప్లేట్స్ అనమాట. 14 ప్లేట్స్ ఇవి ఫంక్షన్స్ అన్నీని ఆటో, ఇంటెన్సివ్, డెలికేట్స్, రీఫ్రెష్ ఇట్లా మీరు చూసే ఉండుంటారు. వేరే వీడియోస్ అన్నీ చూసే ఉంటారు. నేను డీటెయిల్గా అయితే చేయను. నేను జనరల్గా ఒక్కసారి వేస్తాను, మొత్తం లోడ్ అంతా ఒకసారి వేస్తాను. అంటే పొద్దున అవి బ్రేక్ఫాస్ట్ తిన్నవి లంచ్ తర్వాత అన్నమాట. అయితే డిన్నర్ కూడా అయిపోయిన తర్వాత ఒకేసారి వేస్తాను. మీకు వీడియో చేద్దామనేసి నేను సింక్ నిండా పెట్టేసి ఉంచేసాను. లేకపోతే కనుక ఎప్పటిదప్పుడే వెంటనే ఇందులో లోడ్ చేసేసుకుని పెట్టుకుని ఒకసారి రిన్స్ చేసేసుకుంటే సరిపోతుంది. ఇది ఉంది కదా ఈకో, దాంట్లో రిన్స్ ఉంటుందన్నమాట. రిన్స్ ఓన్లీ 18 మినిట్స్కి ఉంటుంది. 18 మినిట్స్ ఒకసారి క్లీన్ అయిపోయి ఉంటాయి అనమాట. అంటే ఇంకా దానికి ఏదైనా అంటుకున్నా కానీ అవన్నీ వచ్చేస్తాయి. అప్పుడు మనకి ఇందులో బ్యాక్టీరియా ఫామ్ అవుతుంది. ప్లేట్స్ అలా పెట్టేసి ఉంచడం వలన గిన్నెలు అన్న భయం లేకుండా ఉంటుందన్నమాట. సో నేను రిన్స్ చేసేసి ఉంచుతాను. తర్వాత నైట్కి మళ్ళీ ఒకేసారి తిన్న తర్వాత ఇంకా గిన్నెలు ఏమైనా ఉంటే కనుక అవన్నీ కూడా ఒకేసారి లోడ్ చేసేసుకుంటాను అనమాట. ఇందులో ఇలా 2 ర్యాకులు వచ్చినాయి. ఈ స్పూన్లకి అది కూడా నాకు వేరే ఇంకొక చాలా డిష్ వాషర్లో చూసే ఉంటారు మీరు, పైన ఇంకొక ర్యాక్ ఉంటుంది ప్లేట్స్కి. నాకు అట్లా లేదు, దీంట్లో లేదు. ఇది ఓన్లీ 2 ర్యాక్స్ మాత్రమే వచ్చినాయి. ఈ 2 బయటకు వచ్చేస్తాయి అనమాట, తీసేసుకోవచ్చు. ఇప్పుడే క్లీన్ చేసే అవసరం ఉండదు, ఎందుకంటే ఆల్రెడీ వేడి నీళ్ళతో వాష్ అవుతుంది కాబట్టి క్లీన్ చేసుకునే ఛాన్స్ ఉండదు, మ్యాక్సిమం ఉండదు. ఓన్లీ ఇది ఒకటి క్లీన్ చేసుకోవాలి. ఈ నెట్ ఉంది కదా, ఈ నెట్ ఒకటే క్లీన్ చేసుకోవాలన్నమాట. ఇది ఇలా తీసుకుంటే వచ్చేస్తుంది. ఇది ఒకవేళ చిరాగ్గా అయిపోతుంది, ఎప్పుడైనా అన్నం మెతుకులు అది ఏమన్నా ఉండిపోయినాయి లెఫ్ట్ ఓవర్స్ అని అంటే కనుక ఇది ఆపేస్తుంది అనమాట. ఈ ఆపేస్తే దీని మీద ఉండిపోతాయి, అది క్లీన్ చేసుకుంటే సరిపోతుంది. మామూలుగా అయితే ఇది క్లీన్ చేయాల్సిన అవసరం ఉండదు. ఈ డిష్ వాషర్కి సంబంధించిన ట్యాబ్లెట్లు, డిటర్జెంటు, రిన్జైడు, సాల్ట్ ఇవన్నీ కూడా ఆన్లైన్లో ఫుల్గా దొరుకుతాయి. మార్కెట్లో కూడా చాలా మట్టుకు దొరుకుతున్నాయి ఈ మధ్య. అక్కడ దొరుకుతున్నాయో లేదో తెలియదు, ఇక్కడైతే బాగా దొరుకుతాయి. నేను మార్కెట్లోనే తెచ్చుకుంటాను, లోకల్ మార్కెట్ నుంచే తెచ్చుకుంటాను, ఇక్కడ దొరుకుతాయి. ఇంకా స్పూన్లు లాంటివి అయితే కనుక నేను ఇందులో వేసేసుకుంటాను. స్పూన్లకి బాస్కెట్ ఇచ్చాడు దీనికి. సో అయితే నాకు అది నచ్చక నేను బాస్కెట్లో లోడ్ చేసేటప్పుడు మాత్రం మీకు మళ్ళీ వీడియో తీసి పెడతాను. డిన్నర్ అయిపోయిన తర్వాత ఇన్ని గిన్నెలు ఉన్నాయి ఈరోజు ప్రస్తుతానికి. ఇది నేను యూజ్ చేసే ట్యాబ్లెట్. ఇది లోకల్ తీసుకున్నది, ఇది ఆన్లైన్ తెప్పించింది. ఇది రిన్జైడ్ ఒకటి, సాల్ట్ అన్నీ ఉంటాయి ఇందులో, లెమన్ ఫ్లేవర్ది అనమాట. ఇది వేసుకుంటే ఇది వేసుకోవచ్చు, ఇది వేసుకోవచ్చు. నాకు ఈరోజు పెద్ద ఎక్కువ గిన్నెలు ఏమి లేదు, చాయిస్ అనమాట. ఎన్వి అది వండినప్పుడు మాత్రం అది వేస్తూ ఉంటాను, లేదంటే నేను ఇదే వేస్తాను. ఊరికి కడిగి వేయాలని ఏం లేదు, డైరెక్ట్గా వేసుకోవచ్చు. మనం
ఇదిగో ఇలా ఫుల్ లోడ్ వేసేసాను. ఇది కూరగాయలు కడుక్కునే బాస్కెట్ అనమాట. ఇది కూడా మధ్య మధ్యలో వాసన వస్తూ ఉంటుందని వేసేసాను. అయితే ఇది లో గ్రేడ్ ప్లాస్టిక్ అయితే కనుక పాడైపోతుంది. కానీ బట్ నేను 2-3 సార్లు వేసి చూసాను, బాగానే ఉంది, స్టడీగానే ఉంది. సో ఇది వేసేసాను. ఇది వేసిన తర్వాత పైన ఫ్యాన్ ఉంటే కనుక దాన్ని తగలకుండా ఉండాలి. దీనికైతే ఫ్యాన్ లేదు, కింద దీనికి ఉంటుంది ఫ్యాన్. సో ఈ డ్రా వేసినప్పుడు ఈ ఫ్యాన్ తగులుతుందో లేదో చెక్ చేసుకోవాలి మనం. తగలట్లేదు. అండ్ ఇది కింద ఏమన్నా తగులుతుందా లేదా చెక్ చేసుకోవాలి. ఇది తగలట్లేదు, ఇక్కడ తగలట్లేదు. సో నేను ఆల్రెడీ ట్యాబ్లెట్ వేసేసాను. ఇది ఇంటెన్స్లో వేసాను నేను. ఎక్స్ట్రా డ్రై, హై టెంపరేచరు, స్టీమ్ ఇది వేస్తున్నాను నేను. అంటే స్టీము, హై టెంపరేచర్, ఎక్స్ట్రా డ్రై అనమాట. పొద్దున కల్లా మొత్తం నీట్గా అయిపోయి ఉంటాయి. స్టార్ట్ అయిపోయింది. ఇదిగోండి మొత్తం క్లీన్ అయిపోయిన తర్వాత నీట్గా ఉంది. నేను మ్యాక్సిమం అన్నీ కూడా డిష్ వాషర్ సేఫే తీసుకున్నాను. అంటే కొంచెం మార్చేస్తూ ఉంటాం కదా గిన్నెలు అనగా లైఫ్ స్టైల్ అనగా కొంచెం మార్చడం బెటర్ అన్నట్టుగా ఇవి మనం పెట్టుకోవడంలో ఉంటుంది మ్యాక్సిమం. పెట్టుకున్నది ఇది చూడండి, ఇది కొంచెం అంచు ఉంది కదా, దాంట్లో అంచులో నీళ్ళు ఉండిపోతాయి అన్నమాట. లేకపోతే కనుక నీట్గా వదిలిపోతాయి, ఎక్కడ నీళ్ళు కూడా ఉండవు, మొత్తం నీట్గా అయిపోతుంది. చూడండి అసలు ఇక్కడ చుక్క కూడా ఉండదన్నమాట. చాలా నీట్గా అయిపోతుంది, డ్రై అయిపోతాయి అన్నమాట అదంతటా అదే. ఇది మళ్ళీ తుడుచుకోవాల్సిన పని లేకుండా మళ్ళీ తుడుచుకోక్కర్లేదు అన్నమాట. బాటిల్లో మాత్రమే నీళ్ళు ఉండిపోయినాయి, అంటే మూతిలోంచి నీళ్ళు వెళ్ళి వాపస్ రావాలి కదా, అవి స్టీమ్ అది సరిగ్గా పట్టకలా ఉంది. మామూలుగా అయితే అన్నీ డ్రై అయిపోతాయి. ఈ బాటిల్ చూడండి, వాటర్ బాటిల్స్, దీనికి కొంచెం గ్లూ ఉంది అదనమాట వల్ల. నేను అప్పుడప్పుడు చిమ్నీ ప్లేట్లు కూడా వేసేస్తూ ఉంటాను. ఇది చిమ్నీ ప్లేట్లు చూడండి, ఎప్పుడు ఖాళీ ఉంటే అప్పుడు వేసేస్తూ ఉంటాను అనమాట. చాలా నీట్గా అయిపోతాయి. దట్స్ ఇట్ ఫర్ టుడే గాయ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. ప్లీజ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. సబ్స్క్రైబ్ చేసిన తర్వాత బెల్ ఐకాన్ని తప్పకుండా నొక్కండి. థ్యాంక్ యూ ఫర్ వాచింగ్.